안녕하세요, 소담입니다. 소곤소곤 이야기하는 소담이에요. 안녕하세요, 솜털님. 네, 맞는데 왜요? 정말요? 그분 좀 불러주세요. 부탁드려요. 지아님, 제 무편집을 캡처 안 남기고 사용하셨더라고요. 사과해주실 수 있으신가요? 지아님, 뭐가 틀려서 안 바꾸셨나요? 그냥 사과하고 끝내죠. 괜찮아요. 사과해주셔서 감사합니다. 다음부턴 조심해주세요. 처음 보는 선배인데요. 잘못 걸린 것 같아. 아무튼 어느 반이에요? 아, 저는 뺑뺑한명인데 후배님 이제 되셨나요? 그럼 너가 지금까지 괴롭힌 애한테 다 사과해. 알았어. 다 확인할 거니까 열심히 해. 아니야. 다음부터는 당하고만 있지 마. 알았지? 잘 가. 죄송해요. 제가 반모를 안 받아요. 전 예배 안 받는다고 했는데요. 혼자 반말하지 마세요. 여인님 사과해주세요. 저는 반말 반적한 적도 없고 갑자기 왜 반말을 하시고 저를 함부로 대하세요. 괜찮아요. 사과해주셔서 감사합니다. 다음부턴 그러지 마요. 네, 안녕히 가세요. 이준님 누구세요? 저는 서준 좋아하는데. 답장하시네요. 왜 물어보신 건지. 저는 님 안 좋아해요. 혼자서 오해하고 그러고 있지 마세요. 이상해 보여요. 누구나 싫어할 것 같은데. 차단할게. 첫 영상인데 공개해서 편집했어요. 많이 봐주시면 감사할 것 같아요. 잘 부탁드립니다. 유튜브 신입 소담 충성!